목구멍으로 사라지는 한 모금 커피 맛은 최고예요. 모금 그 그림 조수영 커피 한 모금 사랑이는 빨리 어른이 되고 싶어요. 엄마처럼 커피를 마시고 싶기 때문이에요. 엄마는 아침마다 늘 커피 한 잔을 마시고 했어요. 엄마가 커피 한 잔을 다 마시고 남긴 한 모금은 사랑 몫이에요. 입속에 들어가기 무섭게 목구멍으로 사라지는 한 모금 커피 맛은 최고예요. 특히 여름에 먹은 얼음 동동 커피는 더 최고지요. 커피 맛이 물든 얼음은 아작아작 깨물어 먹으면 정말 하늘을 나는 기분이거든요. 마음이 순호. 네, 나요. 순호. 내가 네 캐나비에. 하지만 아빠는 커피가 아이들 건강에 좋지 않다면 못 먹게 해요. 이건 비밀인데 아빠. 는 커피보다 콜라를 더 좋아해요. 콜라가 충치를 생기에 한다고 못 먹게 하면서 사랑이 몰래 콜라를 한 잔씩 마시고 하지요. 오늘은 온종일 비가 내려요. 뉴스에도 장마라고 하는 이야기를 들었어요. 엄마 계신 아프리카는 비가 안 와서 걱정인데요. 여기는 비가 너무 많이 와서 걱정이래요. 왜 비는 공평하게 내리지 않은 걸까요? 아무래도 비구름은 심술쟁이인가 봐요. 비가 오니 밖에도 못 나가고 엄마 생각만 더욱 나는 것 같아요. 하던 사랑이의 두 눈이 갑자기 반짝였어요. 사랑이는 엄마 컵에 커피 두 스푼, 설탕 두 개를 넣고 조심 뜨거운 물을 달았어요. 그리고 우유를 부른 다음 얼음 내 조각을 넣었지요. 엄마 의자에 앉아 엄마 컵에 담긴 커피
향을 맡으면 창밖을 바라보니 꼭 엄마가 된 것 같은 기분이 들었어요. 조금만 남겨줄게. 그죠? 예. 익스케파식동비에 강아지들은 다 고울 때까지 커피는 너무 많이 먹으면 안 되거든. 사랑아, 우스초대 너그럼 사랑해. 아빠도 한 모금 남겨주지 않을래? 아빠 목소리는 조금 잠기고 이제 아침마다 아빠 커피 한 잔씩 사줄래? 그럼 아빠도 한 모금 남겨줄게. 이제 다시 사랑이네. 아침을 그윽한 커피 향으로 시작해요. 그리고 누구보다 삽사리가 제일 기대하는 시간이 되었지요. The end.